వరంగల్ జిల్లాలో పరకాల ఎమ్మెల్యే చల్లా ధర్మారెడ్డి శ్రీరామ మందిర నిర్మాణం కోసం ప్రజల నుండి సమర్పణ సేకరణ చేస్తున్న రామభక్తులను హిందూ సమాజాన్ని కించపరిచే విధంగా మాట్లాడిన మాటలకు నిరసనగా పార్టీ పిలుపు మేరకు ఈరోజు చెరుకుపల్లి భరత్ సింహారెడ్డి ఆధ్వర్యంలో సుచిత్ర సర్కిల్ వద్ద శ్రీరామచంద్రుని ఫోటోతో నల్లని వస్త్రం మూతికి ధరించి శాంతియుతంగా నిరసన తెలియజేస్తూ ఉండగా పోలీసులు అరెస్ట్ చేసి పేట్ బషీరాబాద్ పిఎస్ కు తరలించారు। ఈ కార్యక్రమంలో జిల్లా జనరల్ సెక్రటరీ గిరివర్ధన్ రెడ్డి, డివిజన్ ప్రెసిడెంట్ బలరాం, ఝాన్సీ, సతీష్, శ్రీదేవి, శ్రీను, శ్రీకాంత్, నాగదీప్, మణికంఠ తదితరులు పాల్గొన్నారు।